หวานเจี๊ยบ ไปแล้ว น้ำพุแบบว่า ของน้ำยาเลย เอา 50 บาท สวัสดีครับ พบกันอีกเช่นเคยครับ มาเบิ่งฮังเม่มครับพี่น้อง นี่ดำๆ เลยครับ ฮังกะบ่ใหญ่ปานใดนะครับ เดี๋ยวสิลองเป่าควันใส่เบิ่งครับ ว่ามันสิมีอันหัวน้ำบ่ครับ เดี๋ยวถ้าจุดครบจะเข้าครับพี่น้อง ฮังอย่างงามเลย นี่ครับ งามๆ ฮังนี่ โอ้ย หัวน้ำคือบ่มีเนาะ หัวน้ำทำไมมันมี หัวน้ำไม่มีเนี่ย ครับ ฮังงามดีอยู่ แต่บ่มีหัวน้ำ โอ้ เริ่มแก่แล้วตัวนี้ แก่เติบแล้ว เอาไว้บ่หนอ คือจังเฮ็ดได้หนอ ครับ ส่ำนี้ก็กำลังกินแซ่บได้ครับนี่ กำลังแซ่บเลย ห่วย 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 อย่า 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 ป๊าด เบิ่งกันใกล้ๆ ครับ รังสวยๆ หัวน้ำมีหน่อยหนึ่ง โอ้ หัวน้ำก็พอได้อยู่ครับ น้อยๆ พอได้กินอยู่ ตัดเอาแล้วครับบัดนี้ ไว้ไม่โดนละ โอ้ คือบ่เมาเนาะ นิ่มเนาะ นะครับ ตัด ไปลงทางตัดครับมัน สวยๆ ครับ สั้นแม่ออกเลย เนี่ย เอาแบบสดๆ เลย สั้นแม่ออกครับ นี่ เอา โอ้ บน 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 ไป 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 แฮม เรียบร้อยครับ งามดี โอ้ หัวน้ำก็น้อยๆ